마틴 루터 킹 주니어의 명언은 인권운동뿐만 아니라 우리 삶에 많은 영감을 줍니다. 나는 꿈이 있습니다. 우리 모두가 자유롭게 숨을 수 있는 꿈. 우리 모두가 자유롭게 걸을 수 있는 꿈. 우리 모두가 자유롭게 살 수 있는 꿈. 우리 모두가 자유롭게 사랑할 수 있는 꿈. 누구든지 자신의 꿈이 없으면 살 가치가 없다. 사랑은 폭력보다 강하다. 우리가 결코 싸우지 않았다면 우리는 결코 승리하지 못했을 것입니다. 그의 명언은 우리에게 사랑, 평화, 평등의 중요성을 일깨워줍니다. 동기부여효과 채널에서 완성된 명언 영상을 확인하실 수 있습니다. 감사합니다.